วันนี้ก็ขอเจริญปอน เจิญญาติโยมได้มาร่วมบุญกั๋น ทุกท่านทุกคนเนาะ ก็ก๋านเดินทางก็บ่ต้องฟั่งต้องฮีบ ก้อยมา เดินทางก็จะได้แคล้วคลาดปลอดภัย ตั้งอกตั้งใจ๋ดีๆ ถ้าเฮาเสียสละเวลามาช่วงเจ๊าแล้วก็อยู่กั๋นจ๋นเถิงบ่าย ถ้าเฮาไปแอ่วเหียก่อนแล้วก็ต๋อนบ่ายจะปิ๊กมาบ่ตัน เพราะเวลาเตี้ยงเกิ่ง เตี้ยงเกิ่งนี่ญาติโยมต้องนั่งพร้อมแล้ว ต้องนั่งสถานตี้ครบพร้อมหมดนะ ญาติโยมตังหลาย ตี้สำคัญคือญาติโยมตี้ฮู้ตั๋วว่าเฮาจะเป๋นคนประเคน เฮาตังหลายตี้ฮับยอดสังปัจจัย เฮาจะไปนั่งไก๋ หื้อเฮาเข้าไปนั่งในศาลา ญาติโยมเน่อ ถ้าเฮาไปนั่งไก๋ เวลาเปิ้นฮ้องจื้อเนี่ย ปะ อยู่ไก๋ปู๊นน่ะ มันลำบาก เตียวมาก็ยาก ช่วงเจ๊านี่จะได้นั่งเก้าอี้ ช่วงบ่ายนี่จะได้นั่งกับปื๊น คนไหนตี้บ่สะดวกนั่งกับปื๊นนี่ก็เก้าอี้ก็มีบ่หลายเน่อ ตังในศาลานะ ก็หื้อนั่งเก้าอี้ เอาเก้าอี้มานั่งยาย ช่วงบ่ายนี่จะปรับสถานตี้ เพราะว่าสถานตี้มันคับแคบ คนก็จะนักจะหลาย คนตี้นั่งกับปื๊นได้ ก็เจริญปอน ได้ขึ้นมาบนศาลาในช่วงบ่าย ช่วงบ่ายนี้ก็ครูบาอาจ๋ารย์เปิ้นก็จะสุมาคารวะสระเกล้าดำหัวกั๋น เสร็จเรียบร้อยก็ศรัทธาญาติโยมก็จะได้สุมาคารวะสระเกล้าดำหัวกั๋นนะ อันนั้นก็ขอเจริญปอน เจิญญาติโยม ต้านสาธุชนทุกคนทุกท่าน ได้มาร่วมกั๋นในวันนี้ ตั้งอกตั้งใจ๋เนาะ บางท่านก็ โอ้ ตั้งใจ๋รวมกั๋น เซาะรถเซาะหยังรวมตั๋วกั๋น แต่บางตี้บางท่านก็อาจจะติดงานเนาะ งานบางทีก็ก๋ำหนดตรงกั๋น ก็บ่เป๋นหยังญาติโยม ถ้าว่าติดงานก็ฟังถ่ายทอดตางสถานี ฟังรายก๋านเอาก็ได้ ญาติโยมต้านตังหลายก็ขออนุโมทนาทุกคนทุกท่าน ได้ติดต๋ามฮับฟังก๋านถ่ายทอดตางสถานีวิทยุ ถ้าบ่สะดวกมาก็ฟังสถานี ฟังตางออนไลน์ ถ้าใค่หันภาพ ก็เข้าตางระบบเฟซบุ๊ก ติดต๋ามตี้เฟซบุ๊กของวัดฝายหิน ยูทูบก็มี อันนั้นมีทั้งภาพแล้วก็เสียงตวย ถ้าจะฟังตางเสียง ก็ฟังตางระบบออนไลน์ในเครือข่ายคลื่นสีขาว วันนี้ก็ตลอดทั้งวัน จ๋นพิธีจบ พิธีจบก็ประมาณ 3 โมงนะ ญาติโยมก็คงจะจบเวลา อันนั้นก็แจ้งญาติโยมต้านสาธุชนทุกคนทุกท่าน อาตมาต๋อนแรกก็ว่าจะเข้ารายก๋านตี 3 เถิงตี 5 พอดีกะงานบ่แล้ว แต่ว่าเมื่อแลงก็ปิ๊กวัดก็ปอค่ำ เต็งทำเอกสารก็จ๋นฮอด 2 ทุ่ม 2 ทุ่มปายก็ เมื่อคืนก็ไปยื้อไปผ่อตี้มณฑาเหียน้อย กั๋วบ่เรียบร้อย กั๋วสถานตี้บ่เรียบร้อย แล้วก็ลวดไปอู้ไปจ๋า เกียมคนเกียมสถานตี้ แต่คืนก็อู้จ๋าตกลงอะหยังต่างๆ หื้อเรียบร้อย แล้วก็ปิ๊กมาวัด ปิ๊กมาวัดก็มานั่งพิมพ์งานพิมพ์อะหยังเหียสักหน้อยก็ ผ่อเวลาก็ปอ 5 ทุ่ม โอ้ บ่ไหว บ่ไหวก็เลยเข้านอน แล้วก็จะมาต่อแม่เจ๊านี่แหม ก็คงจะแล้วอะ 6 โมง 6 โมงป๋ายนี่ ก็เดี๋ยวก็เต็งทำหื้อมันแล้ว 7 โมงก็จะไปเหล่ามณฑาปู้นละเนาะ ก็เจริญปอนเน่อ ญาติโยม ต๋ามตี้ได้บอกได้กล่าวไป แล้วก็ย้ำญาติโยมตี้ติดต๋ามฮับฟังกั๋น ตี้จะเกียมมา หลายท่านก็เข้าใจ๋ดีแล้ว อะหยังเป๋นอย่างเป๋นอย่าง เฮาก็เกียมมา ก็บ่อั้นจะลืมเน่อ ญาติโยม ตี้สำคัญ เฮาตึงว่าเฮาจะมาดำหัว เฮาก็จะไปลืม จะไปลืมน้ำ แล้วก็จะไปลืมส้มป่อย หัวใจ๋คือว่าเฮามาสืบจะต๋า สืบจะต๋ากับมาร่วมทำบุญสระเกล้าดำหัวครูบาอาจ๋ารย์ หลายท่านจะมาทำบุญอย่างอื่น เปิ้นก็จะมีญาติโยมร่วมบุญกั๋นเนาะ ขอเจริญปอนเจิญญาติโยมได้ร่วมบุญร่วมกุศลกั๋นวันนี้ ขออนุโมทนาบุญกับทุกคนทุกท่าน มีส่วนร่วมกั๋นนะ ในโอกาสสำคัญสำคัญปี๋ในเฮาก็ได้มาปะกั๋นเหียเตื้อนึ่ง ญาติโยมก็เสียสละกั๋นมา งานอื่นเฮาก็ไปนักไปหลายเนาะ งานอื่นเฮาก็ไปมาแล้ว บางตี้เฮาก็ไปรวมกลุ่มกั๋นไปทำบุญเข้าวัดกา ไปทำบุญส่วนตั๋ว อันนั้นก็เฮาก็ไปส่วนตั๋วของเฮาไป แต่ว่าทุกปี๋ถ้าสถานก๋ารณ์บ่มีอะหยัง ญาติโยมก็มารวมกั๋น ปี๋หน้ามันก็บ่ใจ้สถานตี้เก่าละ เปลี่ยนไปเรื่อยๆ ปี๋หน้าก็ไปเมืองฝาง แถมปี๋ก็ไปลำปาง แถมปี๋ก็ไปเจียงฮายเนี่ยนะ ปี๋หน้านี่ญาติโยมตางเมืองฝางเปิ้นก็จะเกียม วันนี้ปี้น้องเมืองฝางก็จะมาหลายเนาะ รถตู้นี่ก็เป๋น 10 คันเหมือนกั๋น 10 คันก็ 100 คน นำโดยหลวงพ่อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง หลวงป้อจะได้เป๋นต๋นเมตต๋าแสดงธรรม เตสน์ธรรม สาลากาลิก วิชาณสูตรตวย วันนี้หลวงพ่อจะได้นำเตสน์ธรรม นำสวดเนาะ กู้เตื้อญาติโยมมาฟังกั๋นในวิทยุอะนะ ฟังหลวงป้อ โอ้ หลวงป้ออู้ หลวงป้ออันเตสน์ธรรมกา หลวงป้อสวดมนต์กาในวิทยุ แต่ว่าวันนี้เฮาจะได้หันหลวงพ่อละ ได้หันครูบาอาจ๋ารย์ตุ๊ลุงดอยเขา ท่านตังหลาย ครูบาอาจ๋ารย์หลายต๋นเนาะ ตางลำปางก็เกือบ 10 รูป เวียงป่าเป้าตวย ญาติโยมก็ตางแม่แจ่มเปิ้นก็จะมา แม่แจ่มก็สองสามรถตู้ ตางวัดจันทร์ กัลยาณิวัฒนาเนี่ย มานักมาหลาย ตางเวียงป่าเป้า ครูบาอาจ๋ารย์นอกจากจะมาด้วยตนเองแล้วก็เปิ้นก็เอาศรัทธามาตวย เอาศรัทธามาตวย เอาโรงทานมาตวย เป๋นก๋านตอบแตนศรัทธา มาเลี้ยงข้าวเลี้ยงน้ำ ครูบาอาจ๋ารย์เปิ้นมาตั้งโรงทานก็เป๋นก๋านตอบแทนนะ ตอบแทนตี้ศรัทธาเขาตังหลายได้หื้อก๋านอุปถัมภ์ ญาติโยมก็เสมือนว่าต่างคนก็ต่างขอบคุณกั๋นเนี่ย ครูบาอาจ๋ารย์เปิ้นเอาโรงทานมาก็เหมือนขอบคุณศรัทธา สมนาคุณน้ำใจ๋ ศรัทธาเฮาตังหลายมา ก็เหมือนก๋านว่าได้ปู๋จาคุณ ปู๋จาน้ำใจ๋ครูบาอาจ๋ารย์ ศรัทธาญาติโยมมานักมาหลาย ครูบาอาจ๋ารย์เปิ้นก็มีก๋ำลังใจ๋ในก๋านทำงานด้านพระพุทธศาสนา ก็ติดต๋ามมาฟังกู้ต๋นเนาะ ญาติโยม ทุกช่วงรายก๋าน บ่ว่ารูปใดต๋นใด ตี้เปิ้นจัดรายก๋านทุกรูปนะ ตั้งเมื่อเจ๊า เมื่อสาย เมื่อบ่าย เมื่อค่ำ หลายท่านก็อาจจะ โอ้ ต๋นนี้บ่ล่ำได้หันหน้า ก็บางทีบางต๋นเปิ้นทำงานเบื้องหลัง เปิ้นเป๋นช่าง เป๋นฝ่ายเทคนิค เปิ้นดูแลควบคุมไปตางอุปกรณ์ต่างๆ เปิ้นอยู่ประจ๋ำสถานี ซึ่งเฮาก็บ่ล่ำตี้จะได้ยินเสียง บ่ล่ำตี้จะได้หัน ถ้าเปิ้นไปตวยก็สถานีก็ถูกละทิ้ง แต่ละงานละงานเปิ้นก็เลยบ่ได้ไปตวยหมู่เฮา เปิ้นก็เฝ้าสถานี อันเนี้ยญาติโยมทุกคนนี่มีความสำคัญเหมือนกั๋นทุกคน อีกอย่างนึ่ง ครูบาอาจ๋ารย์ตวยกั๋น เฮาก็ทำงานตวยกั๋น ทำงานเผยแผ่ตวยกั๋น ทำงานเปื้อพระพุทธศาสนาตวยกั๋น ปี๋นึ่งสักเตื้อก็อาจจะมีความบ่เข้าอกเข้าใจ๋กั๋น ก็ได้สุมาคารวะกั๋น สระเกล้าดำหัว หื้อมันโล่ง หื้อมันสบายใจ๋ หื้อจิตใจ๋ของเฮานั้นปลอดโปร่งโล่งเนาะ ได้สุมากั๋น ครูบาอาจ๋ารย์เปิ้นก็จะได้เมตต๋าลูกพระลูกเณรนะ ครูบาอาจ๋ารย์เปิ้นก็ได้หื้อโอวาทธรรมต่อครูบาพระสงฆ์สามเณร คือก๋ำลังใจ๋ มันก้ำกั๋น ก๋ำลังใจ๋นี่สำคัญเนาะ แล้วก็บ่เต้าแต่นั้น ญาติโยมเขาเองก็ตลอดระยะเวลา 1 ปี๋ ตลอดระยะเวลา 1 ปี๋นี่ก็ศรัทธาญาติโยมเขาก็ฟังรายก๋าน ไปร่วมงานพ่อง บางสิ่งบางอย่างก็อาจจะมีอะหยังตี้บ่เข้าใจ๋ อาจจะเข้าใจ๋กั๋นผิดเพี้ยนไป เข้าใจ๋ผิดไปกา นะ โดยกายกรรม วจีกรรม มโนกรรม กั๋วเป๋นบาปเป๋นกรรมต่อครูบาอาจ๋ารย์ อาจจะได้ตำหนิในใจ๋ อาจจะบ่ได้เอ่ยออกปากมา แต่เฮามีความตำหนิในใจ๋ เปื้อเป๋นก๋านบ่หื้อเป๋นบาปเป๋นกรรม เฮาก็มาสุมาคารวะ สระเกล้าดำหัวครูบาอาจ๋ารย์ ก็จะเป๋นอโหสิกรรม บางครั้งบางทีเฮาก็ตำหนิ เฮาก็มีความบ่เข้าใจ๋ ทั้งต่อหน้าและลับหลังก็ดี ได้ตำหนิติเตียนพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ ได้ตำหนิติเตียนต่อน้ำธรรมกำสอนพระพุทธเจ้า ครูบาอาจ๋ารย์เปิ้นเอามาอู้มากล่าว อาจจะถูกใจ๋บ่ถูกใจ๋จาใด วันนี้เป๋นวันตี้เฮาจะมาอโหสิกรรม มาขอขมา ต๋ามแบบเบ้าโบราณ ตี้เฮาได้เยียะได้ทำกั๋นมาเนาะ ศรัทธาญาติ